ไฮโลก็เสียมื้อนี้ จักแม่นหยัง จั่งแม่นมีแต่แนวบ่สมประกอบแท้เด้ คันว่าให้ลูกชายมาซ่อยงาน มันก็เอาแต่นอนเซยอยู่ ปล่อยกูเฮ็ดอยู่ผู้เดียว โอ้ย โอ้ย กูก็ว่ากูเมื่อยแล้ว มึงแฮ่งเมื่อยกว่ากูอีกเนาะ ลูกเอ้ย ลุกได้แล้ว มันค่ำแล้วนี่ ฟ้าวเก็บข้าวของเมือบ้านพู้น เดี๋ยวมันสิค่ำก่อน นี่กูให้มันมาซ่อยเวียก หรือให้มันมาเป็นภาระกูวะ นั่นล่ะครับ พ่อเฒ่านี่เขาก็มีลูกชายอยู่สองคนนี่ล่ะครับ ผู้เป็นน้องนั่นสิคอยอยู่บ้าน คอยหุงหาอาหารถ่าพ่อ ส่วนว่าผู้เป็นอ้ายนั่น พ่อก็ได้ให้มาซ่อยงานอยู่สวนนี่ล่ะครับ แต่มันก็บ่ได้ซ่อยอิหยังหลายดอกครับ มันเอาแต่นอนอยู่เบิดมื้อเบิดเว็น นอนจนตะเว็นแยดาก มันก็ยังบ่ยอมติงคิงเด้ครับ โพดว่ามันนอน ส่วนว่าผู้เป็นพ่อนั่นก็บ่ฮู้แนวสิเว้าดอกครับ เพราะบ่ว่าเขาสิเว้าหยังไป ลูกของเขานั่นก็บ่มีท่าทีว่าสิปรับปรุงตัวเองให้ดีขึ้น ส่วนว่าผู้เป็นน้องนั่นก็สิใคๆ แน่อยู่ดอกครับ มันก็ขี้คร้านอยู่ แต่มันก็ยังลุกมาหุงหาอาหาร หาข้าวหาปลาสู่พ่อสู่อ้ายกิน ส่วนว่าเมียน่ะบ่ครับ บ่ต้องถามถึงดอกครับ ขี้คร้านปานนี้ บ่มีไผอยากได้มันดอกครับ